స్నీజింగ్ ఇన్ న్యూ బార్న్స్ ఇస్ కామన్. అంటే పుట్టిన పిల్లలు తుమ్ములు రావటం నార్మల్. బేబీ ఈ మెకానిజం ద్వారా నారో నేసల్ ప్యాసేజెస్లో ఉన్న సెక్రీషన్స్, అమ్నియోటిక్ ఫ్లూయిడ్, డెబ్రీ, మ్యూకస్ని తొలగించే ప్రయత్నం. సో స్నీజ్ చేయటం వల్ల అవన్నీ ప్యాసేజ్ నుంచి క్లియర్ అవుతూ ఉంటుంది. ఇప్పుడు మనం పీడియాట్రిషియన్ ఎప్పుడు కన్సల్ట్ చేయాలి స్నీజింగ్ విషయంలో? ఓన్లీ పిల్లలు కంటిన్యూస్గా తుమ్ముతున్నారు, తగ్గట్లేదు, ఆ తుమ్మటంతో పాటు వాళ్ళకి ఊపిరి తీసుకోవట్లో ఇబ్బంది, చాలా మ్యూకస్ డిశ్చార్జ్ కారుతుంది, బేబీకి ఫీవర్ ఉంది, కాఫ్ ఉంది, అలాంటప్పుడు బేబీని పీడియాట్రిషియన్ దగ్గరికి తీసుకెళ్ళాలి.